안녕하세요. 오늘 동작은 워메이드 동작으로 이너 동작이 들어갈 거예요. 우리 이너 공주처럼 우리 한쪽 다리를 이렇게 바깥쪽 안쪽으로 돌려서 우리 고관절을 풀어낼 거고요. 자, 그러면서 측만증이 있는 분들한테 좋은 동작이에요. 우리 옆면으로 굴곡을 해서 옆 라인이 시원하게 스트레칭 되면서 등, 허리 쪽 통증이 있으신 분들한테도 좋은 동작 들어가 볼게요. 자, 우리 벌써 다리를 바깥쪽 한쪽으로 돌려냈죠. 무릎 라인하고 우리 골반 라인이 일직선 맞는지 한 번 더 체크한 상태에서 자, 이때 바깥쪽으로 돌려져 있는 다리가 우리 엉덩이가 떨어져 있는 분들이 되게 많으실 거예요. 천천히 엉덩이 꾹 눌러내 주셔야 되는데 마시면서 한번 골반을 풀어내 볼게요. 자, 무릎 쪽을 향해서 골반을 앞으로 뻗어냈다가 내쉬면서 내 엉덩이, 허벅지으로 눌러내세요. 다시 마시면서 앞쪽으로 길게 뻗었다가 다시 내쉬면서 다운. 최대한 양쪽 엉덩이, 자골뼈를 꾹 눌러내고요. 자, 이때 골반이 둥글려지면 안 되겠죠? 우리 치골이 수직으로 놓일 수 있게끔 우리 몸통은 뒤에 벽에 기대고 있을게요. 자, 허리가 반듯해진 걸 느껴냈으면 양손은 골반 옆에 끝선으로 H자 모양으로 큰 키를 만들어낼게요. 우리 텐트를 치듯이 쭉 위로 허리를 세워낼 거고요. 이제 옆면 스트레칭 들어가 볼까요? 천천히 숨을 마시면서 이때 우리 이쪽 구부려져 있는 오른쪽 면으로 갈 건데요. 왼쪽 갈비뼈에다가 숨을 채워볼게요. 숨 마시면서 손을 짚고 그대로 왼쪽 갈비뼈에 깊게 숨을 채워볼까요? 내쉬는 호흡에 꼬리뼈부터 차곡차곡 허리가 길어져요. 다시 숨 마시고 내쉬면서 점점 우리 갈비뼈 사이사이가 늘어나는 걸 느껴내보세요. 내쉬면서 허리 더 길게 옆구리 코르셋 계속 채워주세요. 다시 앤 다운. 이때 아래 있는 어깨 솟지 않게끔 끌어내려내줘야 되겠죠? 어깨 계속 안정화시키면서 다시 앤. 마지막 한 번만 가볼까요? 손 멀리 짚어서 엉덩이는 떨어지지 않아야 돼요. 더 이쁜 포물선을 그려냈으면 천천히 우리 가슴 앞면을 스트레칭하기 위해서 왼손을 한번 천장을 찔러볼까? 깊게 숨 채웠으면 아래에 있는 팔꿈치 살짝 구부려서 공을 안듯이 시선 뒤쪽 멀리 바라볼게요. 자, 그러면 등 쪽 뒷부분 허리 근육이 시원해지는 게 느껴질 거예요. 옆구리는 살짝 위로 계속 끌어올려주세요. 다시 마시면서 가슴 활짝 내쉬면서 다시 숨 마시고 내쉬면서 딱. 우리 옆면으로도 다시 가볼까요? 숨 마시고 내쉬면서 요렇게 손 계속 뻗어내는 힘으로 에너지 전달 해주시면서 옆 라인을 더 풀어주셔도 좋으세요. 다시 위에 있는 갈비뼈에 숨을 채우고 내쉬면서 제자리. 천천히 반대쪽으로도 한번 엉덩이 눌러서 시원하게 깊게 숨 채우고 내쉬는 호흡에 옆구리 쏙 끌어올리면서 발목 무릎 짚어서 등 옆구리 한 번 더 스트레칭 들어갈게요. 옆 라인이 시원해졌으면 원 그려서 제자리 돌아올게요. 반대쪽도 해주시면 좋겠죠. 두 다리 차이 계속 느껴내면서 골반을 교정해주면 우리 골반에도 도움이 돼요. 자, 숨 마시고 하나 없다 후 뱉어냈으면 오늘도 감사합니다.